వాహిని ప్రేక్షకులకు మరియు ఈ వీడియో చూసినటువంటి ప్రతి ఒక్క అక్కకు, అన్నకు, చెల్లెలికి ప్రతి ఒక్కరికి నా యొక్క నమస్కారాలు. ముందుగా నాకు జన్మనిచ్చినటువంటి మా తల్లిదండ్రులకు మరియు మా గిరిజన తరతరాలుగా వస్తున్నటువంటి 5 తరాల నుంచి మా గిరిజనులు వంశపారంపర్యంగా చేస్తున్నారండి వైద్యం గిరిజన ప్రాంతాలలో. వారు నేర్పించినటువంటి వైద్యంను నేను నేర్చుకోవడం జరిగింది. అదేవిధంగా ఈరోజు ఒక మూలికలలోనే మనకు ఒక చక్కని వైద్యమైనటువంటి ఒక మూలిక గురించి మనం చెప్పుకుంటున్నాము. అది ఏమి ఉపయోగపడుతుంది, అది ఎలాగ వాడుకోవాలి, దాన్ని తయారు చేసుకునే విధానం ఏంటి, ఈరోజు మీకు వివరంగా నీట్గా చూపించడానికి ఆ యొక్క మొక్కని తీసుకొచ్చాను, ఆ మూలికలు తీసుకొచ్చాను. కాబట్టి అది చేసుకునే విధానం ఎలాగ చేసుకోవాలనేది కూడా మీకు చూపించబోతున్నానండి. కాబట్టి దాన్ని మీరు బాగా నీట్గా చూసి ఆ వీడియో మొత్తం అయిపోయేంత వరకు బాగా కంటిన్యూగా చూస్తే మీకు దాని విధానం ఎలాగనేది మీకు క్లియర్గా అర్థమవుతుంది. కాబట్టి అది వినండి. ఆ మొక్క ఏంటంటే అడ్డసరపు మొక్క అంటారు దీన్ని. అడ్డసరపు ఆకు అంటారు, అడ్డసరపు మొక్క అంటారు. దీని యొక్క ఆకులు మనకు మామిడి చెట్టు ఆకుల లాగానే ఉంటాయి. కానీ ఇది మామిడి చెట్టు ఆకులక్క కాకుండా కొంచెం పెద్దగా వస్తుంది. తేమ ఉన్నటువంటి ప్రాంతాలలో, మట్టి బాగా సారవంతంగా ఉన్నటువంటి ప్రాంతాలలో ఆకులు ఇంకా వెడల్పుగా వస్తాయి. దీని యొక్క దీనికి గుర్తుపట్టాలంటే దీనికి పూలు ఉంటాయి మరియు దీనికి వచ్చేటటువంటి పూలు తెల్లగా వస్తాయి. దీనికి కాయలు కూడా వస్తాయి, విత్తనాలు కూడా వస్తాయి. కాబట్టి ఈ యొక్క ఆకు మనకు కొంచెము కారము మరియు చేదు గుణం కలిగి ఉంటుందండి. కాబట్టి ఇది మనకు ఎలాగంటే చాలామంది ఇప్పుడు ప్రస్తుతం చాలామంది సమస్యలలో ఇప్పుడు 40 ఏళ్ళు దాటి 35 ఏళ్ళు దాటిన వాళ్ళకు కూడా చాలామంది దగ్గు, ఆయాసము, కఫము, ఊపిరితిత్తుల సమస్యతో చాలామంది సతమతమవుతున్నారు, బాధపడుతున్నారు, ఇబ్బంది పడుతున్నారండి. అలాంటి వారి కోసం ఈ యొక్క వైద్యం అనేది మనం చేసుకుంటున్నాము. చాలా అద్భుతంగా పనిచేస్తుంది. కాబట్టి మనం దాన్ని ఉపయోగించుకోవచ్చు. అది ఏమిటంటే ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి వాతావరణంలో మనకు తినేటటువంటి ఫుడ్ వల్ల కూడా మనకు చాలా సమస్యలు వస్తున్నాయి. ఆహారం వల్ల కూడా చాలామందికి కొంతమందికి వాళ్ళకు డస్ట్ తగిలిన అలర్జీ లాగా రావడము, మరియు రాత్రిపూట పడుకునేటప్పుడు గురకలాగా పెట్టడము, నిద్ర పోయేటప్పుడు మధ్యలోనే శ్వాస ఆడక వాళ్ళు ఇబ్బంది పడుతుంటారు. అధికంగా దగ్గుతో ఇబ్బంది పడుతుంటారు. ఆ విధంగా ఇబ్బంది ఉన్నప్పుడు రాత్రి అంతా నిద్ర లేక చాలా ఇబ్బంది పడుతుంటారు. కాబట్టి వయసు తగ్గిన వాళ్ళు కానీ, వయసులో ఉన్న వాళ్ళు కానీ ఈ విధమైనటువంటి సమస్యతో ఇబ్బంది పడుతుంటారు. ఆ విధంగా మనకు ఈ యొక్క వైద్యం ఉంది. ఇది మనకు చాలామంది ఇబ్బంది పడుతున్న సమస్యలలో దగ్గు, ఆయాసం, ఊపిరితిత్తుల సమస్య. దగ్గు అంటే కొంతమందికి దగ్గు మొత్తం గొంతు సరమంపటి చాలా నసనస దగ్గులాగా ఉంటుంది. మరియు ఊపిరితిత్తులలో చాలామందికి నిమ్ము పేరుకొని ఆ యొక్క శ్వాస ఆడక గల్లు అనేది తెగదు. ఆ గల్లు అనేది లోపలనే ఉండి అక్కడే ఇబ్బంది పెడుతుంటుంది. అది ఊపిరితిత్తులకు సమస్య ఉంటుంది. ఆయాసము, శ్వాస ఫ్రీగా ఆడకపోవడం, అలర్జీ చాలామందికి ఈ ఇంట్లో ఆడపిల్లలకైతే వాళ్ళకు కస్సు కొట్టినా మరియు కల్లాపు జల్లినా ఏదైనా కానీ బియ్యం చెరిగినా కూడా ఆ యొక్క ఘాటుకు వాళ్ళకు అలర్జీలాగా ముక్కులో శ్వాస ఆడకపోవడము, గొంతులో నసనస ఉండడము, ఈ యొక్క డస్ట్ అలర్జీ అనేది చాలామంది ఇబ్బంది పడుతున్నారు ఆడపిల్లలు కూడా. ఈ విధమైనటువంటి సమస్యకు ఇది ఒక మంచి చక్కని వైద్యము నేను మీకు చెప్పబోతున్నానండి ఈరోజు. దాన్ని తయారు చేసుకునే విధానము, ఇంతవరకు మనం మొక్కల గురించి చెప్పుకున్నాము చాలా వీడియోలలో. ఇప్పుడు మీకు ఈ యొక్క చేసే విధానం గురించి మీకు క్లియర్గా చెప్పాలని అవి ఏమేమి మనం వాడతాం పదార్థాలు అందులో అది మీకు చెప్తాను. అది మీరు క్లియర్గా ఆ వీడియో మొత్తం అయిపోయేంత వరకు క్లియర్గా చూస్తే మీకు అది అర్థమవుతుంది. అది మనం చేసే విధానం మనం తయారు చేద్దాం. ఇప్పుడు మొదలు పెడదాం. మనము ఇప్పుడు తయారు చేసుకునే విధానం చూద్దామండి. మొదటగా మనకు కావాల్సినవి అడ్డసరపు ఆకులు. అడ్డసరపు ఆకులు ఈ విధంగా అడ్డసరపు ఆకులు మనం తీసుకున్నాము. ఫస్ట్ అడ్డసరపు ఆకులు సేకరించిన వెంటనే శుభ్రంగా నీళ్ళలో కడగాలి. ఫస్ట్ మంచి నీళ్ళలో కడుక్కొని ఈ విధంగా మనము ఆకులు తీసుకోవడం జరుగుతుందండి. కాబట్టి ఈ విధంగా ఈ ఆకుల్ని మనం ఒకటొకటిగా మనం కల్వంలో వేసుకోవాలి. కల్వంలో ఆకులు వేసుకుంటున్నాం.
వేసుకొని వాటిని నెమ్మదిగా మర్దించాలి. మరొక పదార్థం ఏంటంటే మనకు లవంగాలు వచ్చేసి మనకు తగినన్ని లవంగాలు, అంటే నేను చూపిస్తున్నాను మీకు. అది చేసుకునే విధానంలో నేను తీసుకున్నటువంటి ఆకులకు ఇన్ని లవంగాలు, ఒక 10 లవంగాలు, 10-15 లవంగాలు తీసుకోవచ్చండి. ఆ లవంగాలు కూడా ఇందులో వేసుకుంటున్నాం మనం. వీటిని కూడా ఒక 5 నిమిషాలు 10 నిమిషాల వరకు నెమ్మదిగా మర్దన చేసుకోవాలి. ఎంత మర్దన జరిగితే వైద్యం అనేది అంత ఫలితాన్ని ఇస్తుంది మనకు. అదేవిధంగా మరొకటి మనము మిరియాలు తీసుకుంటున్నాం. మూడో పదార్థంగా మిరియాలు వచ్చేసి అవి మోతాదు ఎన్ని తీసుకోవాలంటే అవి మనకు కొన్ని, అంటే ఒక 20 మిరియాలు, అంటే ఒక అర స్పూన్ అనుకోండి. ఒక అర స్పూన్ మిరియాలు వేసుకుంటున్నాం. ఈ మిరియాలను కూడా చాలా నెమ్మదిగా మనం దంచుకొని ఇందులో కలుపుకుంటున్నాము. మర్దన కూడా నెమ్మదిగా జరగాలి. మర్దన జరగడం అంటే నూరడం అంటే దాన్ని మనము తొందరగా కాదు, ఎంత నిదానంగా ఎంత ఓపికతో మనం చేసుకుంటే అందులో ఉన్నటువంటి మనం వాడే ప్రతి పదార్థం అన్నీ కలిసి మూలికలన్నీ అది ఔషధంగా మారుతుంది. మనము మొదటగా పొయ్యి వెలిగించామండి. తర్వాత మనం పాత్ర పెట్టుకుంటున్నాము. అందులో ఒక గ్లాస్ నీళ్ళు పోయాలి. నీళ్ళు పోసామండి. ఒక గ్లాస్ నీళ్ళు పోసాము. మనం కొలతగా నీళ్ళు ఎన్ని తీసుకోవాలంటే ఒక గ్లాస్ నీళ్ళు తీసుకోవాలి. మనం ఇంట్లో వాడుకునే తాగేటటువంటి ఒక గ్లాస్ నీళ్ళు తీసుకొని మనం కొలతగా పోసుకోవాలి ఇందులో పాత్రలో. అవి బాగా మరిగేంత వరకు పెట్టాలి. నీళ్ళు బాగా మరుగుతున్నాయండి. నీళ్ళు బాగా మరిగి ఈ విధంగా పొగల్లాగా వచ్చేటప్పుడు మనం తయారు చేసుకున్నటువంటి పదార్థాలు ఏంటివి? అడ్డసరపు ఆకులు, మిరియాలు, లవంగాలు 3 పదార్థాలు కలిపి తయారు చేసుకున్నామండి. ఈ తయారు చేసుకున్నటువంటి ఈ పదార్థాన్ని మనము ఇందులో వేయాలి నీళ్ళల్లో. చూస్తున్నారా? వేస్తుంటే అది మనకు అందులో వాటర్లో కలిసిపోతుంది. అది బాగా మరిగేటట్టుగా ఒక గరిటె తీసుకొని కలుపుతూ ఉండాలి. ఇప్పుడు ఇది బాగా మరుగుతున్నటువంటి ఈ యొక్క మిశ్రమంలో మనము తేనె వేసుకుంటున్నాం. ముందుగా మనం చెప్పుకున్నాం కదా, తేనె మంచి స్వచ్ఛమైన తేనె ఒక 2 స్పూన్లు మనము ఇందులో వేసుకోవాలి. అంటే తగినంత 2 కానీ మనకు మనం తీసుకునేటటువంటి నీళ్ళని బట్టి, అంటే మనం తీసుకున్న నీళ్లకు మనకు కొలతగా ఒక గ్లాస్ నీళ్ళు తీసుకుంటే 3 స్పూన్లు తేనె వేసుకోవాలి. 3 స్పూన్లు తేనె వేసాము. ఇప్పుడు ఇది మరుగుతుందండి. మరుగుతున్నప్పుడు మంచి సువాసనతో మనకు ఆ యొక్క మొత్తం అందులో ఉన్నటువంటి మూలికలన్నీ గుణాలన్నీ మనకు ఘాటుగా మనకు వస్తున్నాయి. మంచి స్మెల్ వస్తుంది. ఆ లవంగాలు, మిరియాలు, అడ్డసరపు ఆకులు ఆ యొక్క వాసన మనకు వస్తుంటుంది. దాని యొక్క ఆవిరిని మనం పీల్చుకుంటే కూడా మనకు చాలా మనకు ఉన్నటువంటి సమస్య కూడా బాగా క్లియర్ అవుతుంది. ఇప్పుడు మనము తయారు చేసుకున్నటువంటి ఔషధము పొయ్యి పైన మనం మరిగించాము. అది దానిలో ఉన్నటువంటి మూలికలన్నీ వేసి అన్నీ నీట్గా తయారు చేసుకున్నాము. చక్కగా రెడీ అయిందండి. దాన్ని బాగా తయారైన తర్వాత, బాగా మరిగిన తర్వాత దాన్ని ఒక వడపోత ద్వారా మనము నీట్గా వడపోసుకోవాలి. మన ఇంట్లో టీ వడపోసుకుంటాం కదా, టీ వడపోసుకునే దాంతో మనము నెమ్మదిగా మనం నీట్గా వడపోసుకోవాలి. మనము తయారు చేసుకున్నటువంటి ఔషధం అండి ఇది. మనం అడ్డసరపాకులు, మిరియాలు, లవంగాలు అన్నీ వేసుకొని మనం మంచి తేనె, స్వచ్ఛమైన తేనె వేసి నీళ్ళతో మనం నీట్గా ఒక కషాయంలాగా నీట్గా ఒక మందులాగా తయారు చేసుకున్నాము. దీన్ని మనం ప్రతిరోజు ఉదయము మనం పరగడుపున తీసుకున్నట్టయితే ఉదయము లేదంటే రాత్రి భోజనం చేసిన తర్వాత కూడా మనము తీసుకోవాలి.
తీసుకున్నట్టయితే ఇట్లా ఒక 40 రోజులు కానీ మీరు పాటించినట్టయితే అధికమైనటువంటి దగ్గు, ఆయాసము, కఫము, డస్ట్ అలర్జీ ఏదున్నా కూడా అద్భుతంగా నయమవుతుంది. 100కు 100% గ్యారంటీగా ఖచ్చితంగా నయమవుతుంది. ఎటువంటి సైడ్ ఎఫెక్ట్ ఉండదు. చాలా అద్భుతమైనటువంటి ఫలితాలు ఉంటుంది. ఎటువంటి న్యాచురల్గా మనం ఇంట్లోనే తయారు చేసుకోవచ్చు. ఈ చక్కని ఔషధము ఇది నేను మీకు తాగి కూడా చూపిస్తున్నాను. చాలా అద్భుతంగా ఉంది. చాలా అమోఘంగా మంచి ఫలితాన్ని తాగుతూ ఉంటేనే గొంతులో మొత్తము దాని యొక్క రసం పోతుంటే కారంగా బాగా ఘాటుగా బాగా అద్భుతంగా ఉంది. కాబట్టి చేసుకొని వాడుకోండి.